니들은 아오키가하라 숲을 아냐? 일본 후지산 북쪽에 있는 숲인데 그냥 숲이 아니거든. 자살의 숲이라고 부를 정도로 사람들이 많이 죽는다고 하더라고. 왜 그런지 알아봤는데 여기 들어가면 방향 감각을 잃어버린다는 거야. 나치반도 제대로 안 되고 길을 못 찾는다고 하더라. 그리고 1978년부터 2003년까지 발견된 시신만 총 1177구였고 그 후에도 2004년에는 108구, 2010년에는 247명이 자살 시도를 했다는 거야. 근데 여기서 이상한 소리를 들었다는 사람들이 엄청 많다고 하더라. 귀에서 속삭이는 소리라든지 아무도 없는데 발자국 소리라든지 숲속에는 텐트랑 가방 같은 게 그대로 남아있고 그 주인은 없다는 거야. 찾지도 못한 사람도 많고 너무 무섭지 않냐? 같은 길을 계속 돌게 된다는 얘기도 있고 숲이 길을 바꾸는 것처럼 시간과 공간이 꼬여버린다는 소리도 있었으니까 너희들은 이 얘기를 믿을 수 있겠냐? 그리고 숲에 들어간다면 무사히 나올 수 있을까? 나라면 못 나가서 울고 있을 것 같다. 아오키가하라 투어도 있으니까 궁금하면 한번 찾아봐.